အဆောင်သူဘဝဤတွေးဆုံကြုံခွေဖြစ်မြဲတမတာအတိုင်းကျမနိုင်အခန်းပေါ်အလီလီပြောင်းပြီးမှအလားတရာကျမအခန်းပေါ်အဖြစ်ရောက်ရှိလာခဲ့တာဖြစ်သည်အားလုံးတာလီစွာပါမင်္ဂလာပါလို့နှုတ်ခွန်းဆက်ပါရစေခင်ဗျာအားလုံးကျမ်းမာကြပါရဲ့လားခင်ဗျာကျွန်တော်ကတော့ပြီးခဲ့တဲ့ရက်ပိုင်းကကျမရဲ့နေငယ်ထိခိုက်ပြီးချောင်းဆိုးတန်ဝင်သွားတဲ့အတွက်ဒုက္ခရဲ့ပြိဿတ်တွေနဲ့အလံဝင်နေခဲ့တာဖြစ်ပါတယ်။အခုဆိုရင်တော့ကျွန်တော်အတန်အနေငယ်ပြန်ကောင်းလာပြီဖြစ်တဲ့အတွက်ဒုက္ခရဲ့ပြိဿတ်တွေစီကိုတဖန်ပြန်လဲလို့ရောက်ရှိလာခဲ့ပါပြီ။ဒီကနေ့မှာတော့ဆ iam ငွေစင်ရောဦးမှုကုတ်ရေးသားထားတဲ့အလားဆိုတဲ့ဝတ္ထုတို့တစ်ပုဒ်ကိုဖတ်ပြပါရစေခင်ဗျာ။အလားဆွဆွနွေကအင်းစစ်စစ်နဲ့တတရရရနေတဲ့လူသမီးကိုလည်းသူ့အခန်းပုတ်ပေးတာဟုအဆောင်မူကအလှကိုကြိုတင်စကားဦးတန်းပေးနေသည်အလှကကျမကိုပြုံးပြသည်ဖြူနှုတ်ဝင်းဝါနေသည့်အသားရည်မြူမောင်ဖြောင်းစင်းနေသည့်ဆံရွယ်တလားများနဲ့ကိုနီဟန်တာကြော်ရှင်လာပါတော့20ကြော်ရွယ်ပချိုင်ပြုံးပိုင်ရှင်လေးကိုကျမအမြင်မြင်ချင်းချစ်သွားသည်မောင်ရည်နဲ့သာကြည်ပြင်းခရသည့်ကျမအတွက်အဆောင်သူဘဝမှာယခုလိုပဲချစ်စရာညီမငယ်လေးတွေမကြာခဏကောက်ရလိမ့်ရှိပါသည်အလားကတော့ကျမကြီးကောက်ရတဲ့ညီမလေးတွေထဲမှာအချောအလားဆုံးဟုဆိုကြပါစုအလားနံမီကလှလုံးစွီတဲ့အမေတို့ကူကွယ်တဲ့ဖုံဖုံကရွေးပြထားတာဟုအလားကရှင်းပြသည်ရုပ်ကလေးကလာပါသည်ဆိုမှနံမီလေးကပါလှလုံးစွီဆိုတော့အတိုင်းထက်အလွန်ပေါ့နံမီကြားယုံနဲ့လူကိုပါမြင်ဘူးချင်းပြီးလူကိုတွေ့ဘူးလိုက်ရင်လည်းဒီနံမီပေးထိုက်ပါပြီတဲ့ဟုတက်ဖွားဖွားရေရွတ်မိချင်းစရာအလားကြီးကုသူကံမဟုတ်ပါလားအလားနိုင်ပစ္စည်းပစ္စယတွေတော့တိတ်ထွေထွေတူတူပါမလားပါပါမလားဆိုရင်လက်ဆွဲတစ်သားကြီးတစ်လုံးမှလွဲ၍ဘာမှကိုပူစားတာပါမလားတာဖြစ်သည်ကျမကတော့အဆောင်ရောက်နေဒီကလည်းနှစ်ပေါင်နေပြီဖြစ်ဒီကတည်းကအိမ်တော်မှုပစ္စည်းလေးတွေတွေ့လျင်မဝယ်ပဲမနေနိုင်အောင်ဝါသနာပါသူဖြစ်ဒီကတည်းကြောင့်လိုအပ်တာလေးတွေပဲဖြစ်ပြည့်စီဝယ်စုဆောင်တာတောင်မှပစ္စည်းတွေကများနေသည်ရှင်တွေတပူဓမြက်စီအမိုက်ချင်းအကန်စင်ဖျားစင်နဲ့ဖျားပန်ဦးမှာအစာ၍သမင်းစားခေါစပွဲအစုံကျမမှာအကုန်ရှိသည်အလားကတော့ရှင်ဒီကမှစောစောကပြောသလိုလက်ဆွဲတစ်သားကြီးတစ်လုံးသာဆရောက်လာသည့်ညနေမှာအလားရေချူးမီဆိုတော့ရေချူးဆက်ပြဖို့နဲ့ခေါင်းလျှော်ရေဖို့ကိုတွေ့တစ်သားကြီးတွေကထုံနေတာကိုတွေ့ရသည်ပြီးတော့ရေချူးတစ်ပတ်လေးထွက်လာသည်နောက်ထပ်ဘာတွေထွက်လာအောင်မလဲဟုချင်းနေပေမဲ့တွေ့တစ်သားကြီးပြန်ပိတ်သွားသည်အဲရေခွဲခော့ပါမလားဘူးလားအလားဒီမှာကုတ်ခွဲခွဲနဲ့ချိုးကြရတာကျမကမနေနိုင်စွာလှုပ်ခနဲပြောပြီးတော့အလှကမျက်လုံးဝိုင်းလေးနဲ့ပဲပြန်ကြည့်နေသည်။ရောက်စားမှုပစ္စည်းပစ္စည်းအားမစုံမလင်နဲ့အခန်းပေါ်အတက်လေးကိုကျမကူညီချင်သွားသည်။ရော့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 အမဆက်ပြချင်းပဲယူသွားလိုက်တော့အဝတ်ကောရှော့အောင်ပါလား။အဲ့ဒါဆိုရင်အဝတ်ရှော့စလုံးမှယူသွားလိုက်။အဆောင်မကလူများတော့ရေးချွေးတာရရအောင်အဆောင်မကဇလုံးနဲ့ရှော့ကိုစီကန်းထုတ်ထားတယ်ညီမလေးရဲ့။ပြောရင်းနဲ့မှသူစည်းလာသည့်ဂရီဘာပုံတော်ဖနက်ကိုပါတတိယသွားသည်။ရေချိုးစီးဖက်နဲ့လဲမွေးရသည်ရင်လောလောဆယ်အမဖက်နဲ့ယူစီသားလေဖက်နဲ့စင်ဒုတိယထဲမှာတဲချိုးအပြာလေးနဲ့ဆင်းကျဲဖက်နဲ့ရှိတယ်။ဟုတ်ဟုဆိုကအလှသည်ပြုံးပြုံးလေးထွက်သွားသည်။အလှဤမိမိသည်တမြွတ်တိမ်ပါမှာအဆောင်လေးကအလုတ်သွားလုံးမီသမီးဖြစ်သူအတွက်ဘာမှထဲ့သူစီစဉ်ပေးလိုက်တာမျိုးမရှိဘူးထင်သည်။မန္တလေးမှာပေါ်သည်ဖြင့်ဒီရောက်မှပဲဝဲပါစေဟုမှားလိုက်လေသလားတော့ကျမလည်းမသိပါ။ညရောက်တော့အလှအိယခင်ပြင်းသည်။ဒီတစ်ခါလဲမျက်ခုံးပြမီရသည်ကကျမဖြစ်သည်အလှတွင်ချင်းတော်ပါမလားပါဟင်ချင်းတော်မပါဘဲနဲ့ဘာနဲ့အိတ်မလဲအလှရဲ့ဒီမှာချင်းတလောက်ပေါ်တာကိုရပါတယ်ဟုအလှကမပွင့်တဝင်ပြောသည်ကျမသည်ချင်းတော်တလုံးထဲမှာနှစ်ယောက်အိတ်တဲ့သူမဟုတ်ပေမဲ့ကိုယ်အခန်းပေါ်အသည့်ရောက်စားမှာအခက်အခဲဖြစ်နေတော့လည်းမနေနိုင်ပါတို့နေပင်လာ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 အမနေပဲလာအိတ်လိုက်တော့ချင်းတော်မပါဘဲနဲ့တော့ဘယ်လိုမှအိတ်နိုင်မှာမဟုတ်ဘူးပိတ်ရမှာမှဈေးချုံမှာဖြစ်ဖြစ်အမလိုက်ဝယ်ပြီးမယ်အလှသည်ဟုတ်ဟုဆိုကစောက်ကောက်လေးပြေလျက်ကျမချင်တော်နဲ့ဆွေကနေရောက်လာလိမ့်သည်။ထို့ပေမဲ့နှစ်ယောက်သားချင်တော်ဝင်ရန်ဈေးတူသွားပွင့်မကြုံလိုက်ပါ။အလုတ်ပင်ရခြင်းမစုံကြသည်ကတကြောင်အလှကလည်းဝင်ရန်စကားဆာမလာသည်ကတကြောင်ကြောင်ဖြစ်သည်။အလှသည်ချင်တော်သားမကရီချိုးကွက်ဆက်ပြခြင်းရီချိုးစီးဖနက်ဆုံးဘာတစ်ခုမှဝင်ရန်ပြောမလာပါ။အဝိလျှော်လျင်ကျမစလုံးနဲ့ရီချိုးလျင်ကျမဖနက်နဲ့အလုတ်သွားရချင်းချင်းမတူရသာနှစ်ယောက်သားတော်တော်သည်ထို့ကြောင့်လည်းအလားသည်အာမနာပဲကျမပစ္စည်းတွေကိုယူသုံးနေလေသလားဖြင့်မသိချေအလားရောက်ပြီးတစ်ဖက်ဆယ်ရက်များအကြာမှာပဲကျမပိုင်ပစ္စည်းအားလုံးသည်အလားပိုင်ပစ္စည်းများတပွဲအလားနှင့်အထူးရင်းနှီးကြွဝင်ကုန်များလိမ့်မည်
ตะคาก็สุรินยงอ่ะตะเงินเช่นอ้างโง่เล่นลาทะเพียงเยโจซีพะนะลีกูซีก็จม่าเลยอ้างชื่อคงดันเลียมาถั่วสกาเปียวนี่ดิสกาเปียวกาวนี่ดออลากะจม่ารู้นี่ยောက်ลาดิพี่รอมะมะอะลายิชูมะรู้อะม่ากูส่งนี่ดาพะนะลีเล่ไปบ่าวเนี่ยจม่ามาเอ่เร่ชื่อมาจ้องอั้นๆเนี่ยพะนะเล่ไปไล่ยายมะติลิงจม่ากะเป็นตุ๊มยาพะนะกูซีมะชีกะมะชียูซีนี่ดูเนี่ยดูมะนี่เล่บูล่ะ อลาดีโกไรงะดาบามาปามลาดาอเปญถั่วเลยเนาะมีบุก่อยอเนี่ยวไต่ท้าดีอเวซ่าฤวกาจ่อจ่อมอมอนี่เปลี่ยนเส้นถั่วทวาดะดีอะลาลีตะคูก็รออลากูฉีจุมีดีอะซอมมาเบลูนีนี่อเปญถั่วลีตะคามาผิดกระเสมะถั่วแลนเทกลีถั่วดาเปนตะนะคาอภวีดาเนถั่วเตปีตุเล้งดีตะนะคาร้องเนจอกเปญสุรากาเลจะมาบายปิสีบีดามีบุสุรากาเลจะมามีบุเปน เล่าหนีได้ต่ออลาดีไอ้ดาวมุกเกษรีนี่ดอกอจวนตวินชีบ่มียาบาตะเย่นี่เว่เลยตะเมียสีตะคาเลดาไม่ตรีบุซาบีดาปะแกนสุรินเลยนอกตะคามาซาไม่ฉิไม่ซีบาตุยูซาดีกะจม่าปะแกนสุรอปะแกนลูติจม่ากะกุบาตายูซีหาดิพงเปผีบีลีผีตีเนียมาอคนฤเปถาเกดิพงวาตวินบีอาบีลีพงเมผุดตวาดิพงจูกะปะละปอกมาตันแลติชูสักกุฤโกต้องบีลีต้องตีเนียมาเปถาเกดิ ในเจ็ดเดือนนี้ตัวเจ้าทุเรียนสุรีจะมาหนีมีราคาขนาดอวิเดกุเวสยามก็ไม่เช่นสุดท้ายพี่อปองจีพิลามาโชติแต่ขาดเลี้ยงยาสูเอลิมมีแต่เพียงตัวเสียชีลีไม่ช่วยอะไรที่อวิหังปงเดมาเกาอยู่พี่อเมวี่พิงามีบุตรพี่เวทวาร์ดีโชบีเวทวีกุเลตรีเดียไม่ยอมไปตัวอยู่แล้วที่กาเลจะมาเอ็นยิ่งเชื่อในมูเชื่อลูกเอ็ดจะมากับเป้ตรีเดียตัวยอมไปอะไร ทำไมเหงาชัดเจนล่ะจะมากับมีจีรอกางขาพยาดีวาดนามาป่าบุมาเอ๋แต่เดี๋ยวชีวิตจู่ก็มาสู้ลูกเอ็งมามีบุชามวยอาบุมาเอ๋มีรูเวงใครดาวมาแป๊บจีนีดาเฮ้เอ็งน้องจ้ารอไปรู้เรื่องมั้ยเอ็งกูง้านายเองดาวมากูรายจะทำมาซีมันปีดามาบ่อะไรเอ๋ยาวเจ้าชัดจีใครมาบ่ตุ้มชัดเจนเลยตุ้มมีหรือตุ้มมาหรือชีมาบ่พยายิ่งเชฟเป็ปพี่มียาดีก็จะมาลิ เป็นอยู่มาไม่ตีดีๆตุยเอากำลังเนี่ยยาวมาซะจูเจียนมอปีมียาวัยลาบย้อนนี่ได้รู้กันเกี่ยสุรากูซีกันนี่จะมาสาวเวลาดีนี่ก็ตีตัวบาดีอันนั้นก็สาวเรื่องจีบีมาเวลาเรื่องสาวผิวพรรณนี่ได้ไปยี่สิบท่าละล่ะเด็กตัวน้องนี่ละล่ะหูเปลี่ยนจีมีดอกเด็กเกี่ยวนี่ได้พี่ดีจะมาเอาไหนไหมวันหลังเว้ยยี่มีดอกเฮ้ยยี่สิบลูกมียาบุล่ะจังทองทองเปลี่ยนแทนมินิดี กูไรเงาป้ามาเมาเล่าเด็บไปเมื่อซาเจนาลีดีกูรอจะมากูปูซาได้ดีเพียงไรเดาไม่เองที่น่าตกใจบุเป้เจนจอดีสีตัวเองเวลาบาลาตกใจอย่างนี้ลาเล่ใส่มาบอกวันเด็กอาม่าตกจีรามิวดีดีกูสินายวันนี้เนี่ยปังซาเม่หูสูบไปเมื่อเด็กเวลาลีตัวป้ามามาใส่บ้าไม่ตีเชียงสาวนี่ได้ดีจะมากาเล่จีรามิวดีมาจนตัวบ้าตัวไปเมื่อจะมาเปลี่ยนสีดีกูลาเนี่ยดูปูด้วยต้นนี้อาทิตย์พิกูรอเส้นยิ้มดี สับยาเจนุยิ่งช่วยดูสุรากะกูไปเวทายาดีตะกุยต้องเปลี่ยนสีเรียมหอบุล่ะพี่รอเชนเอาอย่างสามารถจะมากรายงานขนาดดาวจุยบียูดอยันแล้วก็ชดทามีดีกาเลจังแต่ไปตากูยูมาต้องเนี่ยละมาไม่ใจผู้ย้อมมาทรัดดีกาเลจังจังนะย่อยาแค่นี้ดีมาเอาไหนดีเดียวจะมาไม่จีมีดีละเว้ยไม่เป็นสิ่งดีเลยเว้ยดีนะอาเป็นสิ่งดีเลยมาเชนเอาโนบารุบอละกา น้องนี่ผมมาปกติที่เดียวเมียนาเพ่จะมาบุพเพียงพี่บาดีอปูเรียมวยเราบุรีมาเอ๋อคุณแรกเส้นพี่นี่ได้ไหมแล้วนี่ได้ปะเลยเช้าเวลาโก้ปูสุดตอนลาดีย่าเยาวีเนาะจะมาไม่เอ็งเช้าอาจารย์น่าท้องอ่ะแข่งแข่งจีเอเยวเวนเอ็งนี่ได้ดีแต่การเรียนจะมากับเอเยวเวนเราจะเรียนไหมมาเวียนพี่เช้าที่จะพิวเนาะไม่นี่ก็มาเวียนเช้าพี่จะมาลงลุ้นแต่ยังลงเช่นเดียวกันเนี่ยสุไลดีดี จะมาเพียงสีตัวบินส่วนใหญ่ตัวมาซาจะนำมาดีกับอ๋อไม่ลาบุเชนเขาส่วนใหญ่ก็พิบานอ๋อแล้วเลี้ยงเช้าเองพี่อาเป็นลีดเลี้ยงเว้ยนี่สิสีตัวนั้นจะมาว่าอะไรมาเราบ่งมันยิ่งใส่ไหนมาเว็บปีนี้เลยมาดาวมาเช่นเปลี่ยนปีอยู่ท้องใจไม่ชีวิตไอเส้นเปลี่ยนดาวมาโน้ตส่งอาทิตย์จะมาว่าเลยขนาดมาดาวเช่นใส่ทางเว้ยเนี่ยนี่ดามิว จะมาละเทเลน่าจะเท่าสามมงวิชูนีดามิวสุรีโนดาวพิณานีนิบาสีโรหูทบอทาไลดีตัวก็จะมาเทเลเงี้ยมาหอบปลา
ตัวเมย์แล้วก็การนี้จะดูสุนีโน่จะมาเลยเชื่อมีนาหน้าท้าพี่อาจจะเกิดสาวกตัวไว้ที่พี่ยายมันนี่กาลีล่าตัวอีจ้าก็เว้นเว้นไปยังเนี่ยอะไรใส่มาอาจจะจะเงินได้ด้วยมันน่าเพียงตัวมาที่เดียววิ่งเอาไหมถ้าเลยล่ากาที่มียาไปอีโน่อาจจะดูการชาร์ลีด้ามาเย่หูเป็นอะไรเต็มเปี่ยมอยู่ในที่ดีแต่แกไม่หนีมีสุภาพะทุ่มยาลาพยอนี่เป็นที่ยาเลยมี ไม่จริงอย่างสาวนี้ดูสุดหรออาเบียวเบียวกูตีไม่ยากไปที่เราจะมาก็อะไรอาม่าอุตส่าห์ทำไปยาวมาเนาะหูสุรามิวเนี่ยเป็นแต่เส้นตัวยาดีแต่ตอนแค่มาเดี๋ยวนี้เฮ้ไปพี่วิลลี่อาม่าเลยเอ็งนี่ก็เรียกว่าเชื่อเชื่อไปแล้วหูยังเชื่อยังได้ดีอาจจะเลี้ยงอาญาจะทำด้วยกูจะเอ็งเนี่ยเป็นยังยังเอาอะไรมาให้ดีอ่ะจะมาหมากระติกเอาเนี่ยเป็นเอ็งเอ็งเล่ากับพี่เลยยังดีขาดเลยสิดีเล่ากับมาเชื่อเสียกังซงอ่ะ เงี้ยเจ๊กี้สั่งเงี้ยบอกอย่ารับมาหอบบ้านละผมไปแล้วจะมาพี่ส่งบ้านเลยไม่ได้หรอจะมาแต่เงี้ยจะยืดเล็กแค่สองตัวก็พี่บ้าสุรีลาโกนาพี่อาเป็นมีสาวลาก็สุรีเนี่ยสาวมุกามาทำมาเช่นมาไปเว่กันท่าเด็ดจะมารู้กันหรอพี่ยามีจุดจุดเงี้ยเงี้ยไปเลยตัวกูทำมาเช่นเดียร์ตัดตาดีดีมาไปเว่หนีอยู่เลยยาดีมาหอบไปเลยอาเป็นทว่าได้ อาม่ามาเป็นสัยปาร์เรมาหัวหน้าเอร่าจะอาล่ามีอยู่แล้วเนาะหูสวยกะอาสาวมาเป็นเมียตัวแค่ติงท่าเกิดได้ดีกงจ้าตมยาจะมาเช่นพี่จะมาบาดามีดีก้าส่วนเล่จะมาบาดาอาชงแคบบ์ที่รู้เว่จะมารู้เนี่ยจะมาแต่งเดียร์เลนี่ดีอาล่าอีเป็นนิยามเป็นสัยลิงการ์อาล่าอีไม่น่ารีรู้เว่แต่งเป็นลาปานี่ดีอาจารย์อีเป็นมาแค่ตัวอาล่าอีเป็นสัยลิงส่วนเล่มีบุตรได้ท่าเดียวเต้นเล่นเชียร์นี่ดีอาล่ากะอาล่าใจเด้อมาเย่ ไปเส้นทางมาไอ้ลูกมิวอาจารย์จีจีเนี่ยติดติดเรื่อยๆแต่ตอนเปลี่ยนเปลี่ยนเนี่ยมาสิ่งชั้นน่ารักอาลากาสุดีจะมาว่าเราเป็นมาล่าสัตว์ทั้งใจกูจะล่าสัตว์ต้องเสียเพียงอาลาเชื่อเชื่อเนี่ยเปลี่ยนมาต้องเสียลูกว่าปู่ปู่ตาตาเทิดด้วยทั่วทายาดีพี่กูจะมาบาดาเปลี่ยนเมียมียาเลยดีที่ไม่กลีดีจะมาลูกจะช้าตัวลูกเป็นเปลี่ยนยาเนี่ยเราดีล่าสัตว์ยาดีตัวเป็นเมียชายาดมียาทงวยดีกูจะช้าตัวด้วยกงจ้าบัวตาท่า กูรู้กูยิ่งรู้เอชเอ็ดด้วยเป็นวิจิตรกรรมแคมป์ทุกทีเลยจะมาหน้าเลยไปอยู่ยาดีดีทุกเมื่อพิมพ์มันนี่เอชเอ็ดรู้ว่าฉันมีอะไรกูตามมึงกูมีอยู่เว้ยจะพาตัวกูเป็นแบบสิ่งอันตัวโตจะข่าวจะมาดีแล้วกูเลิกคะแนนมีจริงมีดีแล้วมาพบว่าอีเมนจะสีไหลแล้วดีมาใส่มาตัวเป็นพิมพ์พิมพ์ดีสีแล้วพอมาเย่แล้วก็จะนี่มากูเป็นสีพ่อยี่ทางไหนเนี่ยลงเงินเสียแต่ที่มาอีเดียวพิจารณา เอ็งจะช่วยได้ต้องพี่เป็นสื่อหนีละก้าวมาดีอยู่ได้มาเพราะว่าอีเมนจะชี้จาระก้าวมาดีช่วยอีเมนจะขี่ยาพูตุ้มยาสิ่งเนี่ยมาเอาไปกู้สิ่งเนี่ยกู้กงจากแคลนีโน่ปูก้าวมีหูจะมาเทมาดีอะคือเราอันนั้นเลยอันเรื่องเนี่ยเปลี่ยนยาวตัวบีจะมาเล่นเนี่ยมาไม่เองเปลี่ยนยาวนี่บีคุณเอกมาอันนั้นเปลี่ยนยาวนี่เลยสุดาจะมาไม่ตีมาตีเลยไม่ตีเชื่อมา ไอ้ยี่จีดีก้าอาลาจะยอมยังสิเล่นเล่นมาพี่มาดูทศเวพี่ๆเสกูเปล่ากาจะมีแต่แต่เวพี่ๆจะมารู้เองดูใส่ใส่เมียเมียเอเลี่ยงมาลาพูบีจะมามาเมาเลยด้วยชีดีเดี๋ยวจ้าเลยด้วยก้าอาลาใจจ้าดีมาเอาปลาละแม่ละน่าท้องเสียชิคุเน่ช่วยมิวเดนแมกซีนน่าเสียงเป็กจ้าระอาลาโง่เจสุทเวเดนชีวาเรกมีย์